안녕하세요. 인공지능 아재입니다. 지금 모두 잠든 새벽에 급하게 녹화를 짧게 하려고 켰습니다. 제가 인공지능을 이용해서 이미지를 생성하기 위한 프롬프트를 작성하는데 그 부분에 대한 설명이 조금 빨리 스쳐 지나가는 듯 설명을 해서 이해하기가 부족하다고 해서 구체적으로 상세하게 좀 설명을 해달라고 요청하신 분이 계셔서 짧게 영상을 만들려고 잠깐 켰습니다. 제가 천천히 할 테니까 이미 아시는 분은 계시더라도 다른 분을 위해서 영상을 봐주시면 고맙겠습니다. 내가 차은우의 이미지를 만들기 위해 질문을 할 거야. 그러면 앞으로 내가 질문을 하면 영어로 답을 하면서 동시에 한글로 별도로 번역을 해줘. 내가 요청하는 사항을 이해했어? 이렇게. 그러면은 얘가 답을 한글로 동시에 번역을 해줘야지. 앞으로 어떤 질문을 하든 영어와 한글로 동시에 답을 해줘. 그러면은 얘가 또 아직도 이해를 못했네. 질문에 대한 답을 영어와 한글로 동시에 해줘. 이 답도 한글로 번역을 해줘야지. 알았어. 그럼 한국의 유명한 연예인 차은우 씨 얼굴 특징을 구체적으로 묘사해줘. 이제 이해를 했네요. 이렇게 질문을 하시면 됩니다. 그러니까 얘가 질문을 잘 하는 사람이 이를 이용을 잘 하시는 거거든요. 그러니까 질문을 하는 대로만 답을 하기 때문에 질문을 하실 때 이해를 높이기 위해서 이렇게 첫 서두에 영문과 한글을 동시에 해달라고 계속 요구를 해야 됩니다. 그래야 다음부터 작업을 하시기가 편해지십니다. 이해하시기가. 그래서 이렇게 하시고 그 다음에 이제 다시 질문을 하겠습니다. 자는 신체적 특징과 신체적 그리고 패션의 특징에 대하여 설명해 줘. 얘가 또 한글로 해주는지 또 봐야 되겠네요. 이제 잘 듣네요. 저 이를 사용을 하면서 차은우 씨라는 사람을 몇 번에서 본 적은 있지만은 키가 1m 83인지 뭐 이런 구체적인 내용은 저도 처음 알았습니다. 를 사용을 하면서 아무래도 많이 알게 되는 부분도 있습니다. 긍정적으로 알게 되는 부분도 있어서 그래서 이렇게 활용을 하고요. 그 다음에 이제 지금까지 설명해 준 얼굴의 특징과 신체적 패션의 특징을 파악해 줘. 그러면 여기 보시듯이 아주 그냥 단어로 짧게 잘라서 이렇게 묘사를 했거든요. 얼굴의 특징, 그리고 신체적인 특징, 패션의 특징. 근데 이제 패션은 이 부분을 다 집어넣을 수는 없고요. 다 입력을 하셔도 되고 아니면은 와일드 카드라는 기능을 가지고 구체적으로 어떤 옷을 입고 있고 그 다음에 이 부분은 특징이기 때문에 한 가지 특징, 한 가지에 연출하고자 하는 옷이 있다면은 하셔도 되고 아니면 이렇게 포괄적으로 넣었을 때는 스테이블 디퓨전의 그 이미지 생성할 때 배치해서 한꺼번에 어차피 내가 원하는 그대로의 모습은 나오지가 않으니까 골라서 선택해서 취사 선택해서 사용하실 수 있게끔 한 번에 작업해서 뭐 2장이나 아니면 4장 이렇게 요구를 해서 나오는 그 이미지 중에서 선택을 하시면은 될 것 같습니다. 그리고 다시 이제 촬영을 해야 되니까 촬영하는 부분에 대한 부분은 어떻게 하시느냐면은 밝은 날도 다르고 저기 또 흐린 날이 다르잖아요. 입력을 할 때. 그래서 이 부분을 구체적으로 요구를 해야 됩니다. 어떻게 하시냐면은 제일 좋은 방법은 복사서 이렇게 붙여넣기를 해서 쭉 복사를 해서 글자가 이렇게 붙여넣기 한 다음에 이 특징을 고려해서 반영해서 밝은 날 시가를 걸어가는 전신의 모습을 인공지능 이미지 생성기에서 프롬프트로 활용할 수 있도록 카메라의 셔터 속도 노출 아는 제가 제시기식에서는 사진에 대해서 전문적으로 아는 게 없습니다. 노출, ISO 등 전문적인 사진 작가가 패션 잡지의 사진으로 사용할 수 있도록
프롬프트 작성해줘. 이렇게 질문을 합니다. 그러면은 이렇게 대답을 했습니다. 저는 이거를 거의 복사 묻혀넣기를 했는데요. 여기에서는 지금 보시면은 그냥 하시면 안 되고 검토를 해 보셔야 되는데, 이 답도 한글로 동시에 번역해 줘야지. 이러면은 마음에 드시는지, 저는 이 부분을 그냥 그대로 이렇게 복사를 해서 붙여넣기를 하고, 기존에 있던 카메라 셔터 속도나 이런 부분은 그냥 상식적인 선상에서 집어넣었는데요. 프로 사진 작가의 밝은 날 시가지의 인물을 촬영하는 방법을 구체적으로 알려줘. 이게 굉장히 복잡하게 지금 나오는데요. 이거를 이제 사용하실 때 보면은, 예를 들면은 여기서 제가 카메라의 속도나 촬영 방법 이런 부분이 가미된 게 있거든요. 그 부분을 한번 제가 불러내서 한번 보겠습니다. 이게 마음대로 안 되네. 카메라의 종류나 렌즈의 크기 이런 부분을 이제 알려달라고 했거든요. 그래서 답을 한글로 동시에 번역해 줘야지. 자꾸 잊어버리네. 앞으로는 잊지 말고 모든 답을 영어와 한글로 동시에 부탁해. 이렇게 작성했습니다. 그래서 이제 다 나왔잖아요. 좀 복잡하게 나왔는데 이 특징과 이 부분을 요약을 해줬고요. 이 부분을 복사하시고, 방법은 여러 가지가 있을 텐데 이 방 복사하시고 여기서 나와 있는 이 부분도 복사를 하십니다. 일단 이 답을 요약해서 약 100단어 정도로 만들어줘. 제가 좀 요구하는 게 그렇죠. 다시 하겠습니다. 이 내용을 인공지능 이미지 생성기에 입력할 수 있도록 번호를 부여하지 말고 100에서 150단어 이내로 요약해줘. 이렇게 또 했습니다. 이제 답을 하죠. 그러면은 이제 어떨 때는 번역을 잘 해주는데 오늘은 조금 질문을 이해를 못하는 것 같네요. 제가 질문을 잘못해서 그렇죠. 예, 저는 스텝별 디퓨전에서 이렇게 해서 복사를 해서 그냥 붙여넣기를 해서 작성을 했습니다. 이미지를 여기서 다 지우고 한번 해보겠습니다. 이렇게 하는데 이제 여기서 조금 보완하실 거는 이 내용을 그대로 쓰실 수도 있고요. 여기서 8K 뭐 이 정도로 넣고, 프롬프트는 저 같은 경우는 인물을 할 때 필요한 것들을 자주 사용을 하니까 이렇게 스타일로 저장을 해 두었습니다. 그래서 이거를 다시 여기에 두고 입력을 하면은 요 부분만, 신체적인 특징에서 잘 나오지 않았으면 하는 부분만 이렇게 대부분 나와 있습니다. 그리고 여기에서 전신 부분을 강조했기 때문에 프롬프트가 100% 도와주지는 않습니다. 그래서 저 같은 경우는 할 때 어순이 더 중요하다고 제가 말씀을 드렸거든요. 그거는 제가 이야기한 게 아니라 오픈 AI의 아트에서 나오는 인공지능 이미지 생성기의 프롬프트 북에도 나와 있고, 다른 모든 데가 그걸 설명하고 있지는 않은데 일반적으로 다른 부분에서도 플레이그라운드 같은 데서도 첫 번째 팁으로 그 서브젝트에 관한, 주체에 관련되는 부분을 가장 앞에다가 어순에서 프롬프트에 가장 앞에 두도록 요청을 하고 있습니다. 그거는 아마 인공지능이 인식을 하더라도 이 많은 단어를 다 입수는 하지만은 거기에 가중치도 있고 비중도 있기 때문에 그렇게 하는 것 같습니다. 그래서 여기에서 더 한 가지 팁을 드리면은, 이 부분은 제외하고요, 다른 분들이 만들어 놓은 프롬프트들이 많습니다. 거기에 보시면은 이 네거티브를 지운데, 저도 그 초기에는 내용을 잘 모르기 때문에 그런 분들의 그걸 가지고 와서 했거든요. 그래서 이거를 제외시키고요, 삭제를 시키고, 어떻게 하냐면, 이건 다른 영상에서 제가 구체적으로 설명을 드리려고 했는데, 이 부분을 이렇게 누르시면은, 클릭을 하시면은 신체적인 특성이나 의상적인 특성 이런 부분들이 많이 있습니다. 아이돌이라든가 이런 부분이 많이 있는데, 이런 부분은 예를 들어서 남겨 놓으시고요, 시가지를 걷는다 이런 부분하고 의상에 관련되는 부분, 구체적인 게 있으면은 남겨 놓으시고, 그런 부분은 일반적인 부분, 예를 들어서 뭐 포커스라든가 아주 깨끗한 피부라든가 이런 부분들은 대부분 같은 거거든요. 그러면은 이런 부분은 그냥 남겨 두셔도 되고 없애도 되는데요, 저 같은 경우는 이런 부분은 일단 없애고 패션의 이 부분을, 소위 말해 이 부분만 보관을 합니다. 그래서 스타일로 저장을 하십니다. 그래서 이거는
인물 사진의 일반적 특징, 일반적 프롬프트라고 해서 저장을 하시고요. 여기서 보시면은 이제 아이돌이 있는 부분이니까, 만약에 아이돌 같이 했던 부분을 하시는 거니까 그 부분은 여기서 복사를 하셔서 잘라내기를 하시고 취소를 하신 다음에, 여기에 믹스 4 뭐 이런 일반적으로 동일하게 똑같이 적용되지 않는 부분들이 있습니다. 이런 부분은 삭제를 이렇게 하시고요. 그 다음에 여기서 보면은 글이라고 하는 부분, 이런 부분도 삭제를 하시고, 그 다음에 나이트, 비가 온다, 흐리다, 이런 부분도 삭제를 하십니다. 그리고 여기서 보시면은 프로페셔널이라든가 이런 부분들은 어느 사람이나 이렇게 해야 되는 부분들은 놔두십니다. 그래서 만약에 실사 사진을 뽑으시는 분이 아이돌처럼 잘생긴, 뭐 꼭 아이돌이 아니라 하더라도 아이돌처럼 생긴 그런 이미지를 원하시면은 그냥 아이돌로 남겨두시면 됩니다. 남겨두시고, 여기에 부정적인 부분은 인물 사진에서 공통적으로 적용이 되는 부분이고 또 그런 부분이기 때문에 요거는 그냥 그대로 남겨 놓으신 다음에 이거를 저장을 하십니다. 그래서 여기서 인물 사진용 일반적인 프롬프트라고 하시면은 이거 보관을 하십니다. 그러면은 이제 여기 가보시면은 쭉 아래로 가시면은 인물 사진용 일반적인 프롬프트가 있고요. 그 다음에 사물도 찍고 이러기 때문에 사물을 찍을 때 필요한 내가 또 제가 만들어 놓은 겁니다. 그래서 인물 사진용 일반적인 프롬프트라고 하시고 이래 놓으신 다음에 작성이 됐으니까 이제 이 부분을 여기에 있었던 이 특징을 그냥 복사를 해서, 저는 초기에는 이렇게 해서 그냥 붙여넣기를 해서 작성을 했습니다. 굉장히 길죠. 근데 이 부분도 미드저니에서 사용할 때도 잘 적용이 됐었어요. 미드저니에서는 오히려 이런 부분은 빼고 앞에 부분, 특징 부분만 해서 집어넣었을 경우에, 입력을 했을 경우에 잘 됐습니다. 거의 원하는 쪽으로 많이 나왔었어. 근데 여기에서 잘 안 되는 부분이 하나 있는데, 잘 안 되는 부분이 뭐가 하면은 전신 부분이 잘 안 나올 때가 있어요. 그래서 제가 다른 아주 다양한, 제가 경험해본 게, 사용해본 게 한 10가지 정도 되는 것 같은데요. 미드전이나 이 모델식으로 해서 각 그 이미지 생성기에 메인 화면에 나와 있는 잘 나온 사진들, 그런 부분의 프롬프트를 이렇게 보면은 대부분 전신 사진이 있는 경우가 많지는 않습니다. 일반적으로 상반신 정도 나오는 부분이 대부분인 경우가 많고, 아니면 경치라든가 인물, 이런 부분들이 많은데, 그래서 그런 부분이 없어서 여러 번 시도를 해보면서 제가 느낀 게, 특수하게 전신이 나오는 부분을 하려면은 가로 세로의 비율이, 인물이 전신 사진이 들어가게 적합하게 가로 세로의 비율을 직사각형으로 높인다든가, 그렇게 하고도 더 중요한 거는 앞에 프롬프트에다가 여기에서 스테이블 디퓨전 같은 경우는 가중치를 두기 위해서 이라고 이야기하겠습니다. 이 같은 경우에는 이 괄호를 쳐서 가중치를 부여를 하거든요. 그래서 그 방법을 사용을 해서 여기서 어떻게 쓰냐면은 저 같은 경우는 표현이 그렇습니다. 풀 샷 프롬 머리카락부터 신발까지 나오는 전신 샷이라고 이렇게 표현을 했는데요. 여기서 샷을 뒤로 돌려서, 이 부분도 이제 구글 번역해서 하시면은 그대로 나오실 겁니다. 저거는 그냥 제가 아는 상식의 영어로 갖다가 하다 보니까 많이 사용한 게 10m 떨어진 곳에서 촬영해서 전신이 나올 수 있도록 하고 콜론하고 가중치를 저는 2를 뒀습니다. 이 부분에서. 그리고 걸어가는 모습이 이 많은 부분인데, 이제 걸어가는 모습은 없거든요. 신체적인 특징과 얼굴의 특징, 카메라의 촬영 방법, 뭐 이런 부분은 다 여기 되어 있는데, 이 전신과 걸어가는 모습은 내가 원하는 거기 때문에 그 부분에 대한 거는 여기다가 제가 넣어줍니다. 이 부분도 가장 중요한 부분이기 때문에 워킹 하시고 콜론 하시고 2로 강조를 해주고 이렇게 했습니다. 이런 식으로 해서 적용을 했는데, 한번 보겠습니다. 여기서 이 부분은 제가 다른 부분을 하기 위해서 작업을 해 놓은 거기 때문에 빼고요. 그 다음에 여기서 스크립트에서 디테일 향상하고 여기에 페이스라고 하는 이 부분을 선정을 해서 작업을 해 보겠습니다. 그래서 실제로는 걸어가는 모습이 없을 때는 이 제일 첫 번째에 이 meters away 이렇게 강조해 준 부분, 2배수로 2로 강조한 부분과 온더시티 로더를 해야 되는지 영어에 대해서 하기 때문에 이렇게 한 후에 생성을 해 보시면 됩니다. 그래서 이게 제가 실시간으로 이걸 잘 못 보여드리는 이유가,
제가 컴퓨터 사양이 낮아서 거의 뭐 7년이 다 돼가는 노트북으로 지금 하는 거기 때문에 낮아서 조금 다릅니다. 여기 보시면 이제 여자로 나오네요. 아마 이게 프롬프트를 저도 이렇게 여기 차은우가 여잔지 남잔지를 모르니까 아마 이렇게 나오는 것 같습니다. 근데 이게 지금 제가 다른 작업을 실수를 했는데 이 부분을 코리안 로라 파일을 쓰시고 여기서 워낙 많은 게 있으니까 요새 뭐라든가 이런 걸 사용하시는 분들도 있고 코리안 도어로 사용하시는 분도 있고 여러 가지가 있는데 제가 바꿨습니다. 다시 한번 이미지를 생성을 해 보겠습니다. 여기 보면은 이제 묘사는 되어 있습니다. 그 차은우가 밝은 날에 걸어가고 있다 이렇게 되어 있는데 제가 그 질문을 하면서 시가지를 걷는다 이렇게 구체적으로 묘사를 안 했기 때문에 그러면은 계속 여자가 나오죠. 여기서 코리안 맨 이렇게 코리안 맨 이렇게 치겠습니다. 지금은 심야에 그래픽 카드가 스로틀링 현상이 생기지를 않으니까 몇 개 작업을 안 해서 좀 빨리 되는 편입니다. 네, 다시 코리안 맨이라고 강조를 했으니까 한번 보겠습니다. 차은우라는 이름하고 여기에 문장 내에서 히라는 부분이 있지만은 그게 아주 남자라는 부분이 절대적으로 강조되지를 않았기 때문에 아마 그런 차이가 있는 것 같습니다. 아마 간단하게 설명을 드린다고 했는데도 시간이 자꾸 길어지네요. 생각보다는 여러 가지 설명을 드리려고 하다 보니까 이게 이럴 경우에는 이 부분을 남자라는 부분을 잘라내기를 한 다음에 앞쪽으로 옮겨 보겠습니다. 이게 제가 라고 표현을 해서 아마 길로 걸어가는데요. 아마 스트리트라고 하면은 조금 달라질 겁니다. 이쁘게는 나왔는데 신체적인 특징은 남자 같은데 차은우 같은데 얼굴만 여자네요. 다시 그렇게 해서 코리안 맨이라고 강조를 했으니까 다시 한번 이제 남자가 나왔네요. 말씀드렸듯이 이 인식하는 부분이 저는 대부분 풀바디가 전신의 모습이 제일 앞에 있고 그 다음에 두 번째가 보통 남자가 들어갔었는데 때에 따라서는 조금씩 다르게 됩니다. 근데 요즘 들어서 이 작업을 하다 보니까 이 화면을 워킹을 할 때 이 이미지가 인공지능이 뭔가가 문제가 있는지 이 손에 뭐 들고 오는 게 자꾸 있어요. 그래서 이걸 지난번에 이 지팡이 같은 게 자꾸 들려가지고 제가 이 부분을 이렇게 했었는데 이 끈 같은 게 뭐가 이렇게 손에 쥐고 있는 게 있어가지고 이걸 어떻게 해야 될지 조금 저거 하네요. 그래서 이 부분을 번역을 해서 이 부분인데 이 부분을 그러니까 이거는 반대로 해야 되니까요. 여기다가 이든 뭐 이렇게 쓰면 되겠죠. 반대말로 써야 되니까요. 손에 아무것도 들려있지 않도록 이렇게 해서 다시 한번 생성을 해 보겠습니다. 그래서 여러분들한테 이게 좀 이걸 편집을 해도 한 20몇 분은 나올 것 같네요. 다 그냥 제가 편집을 하지 않고 이 부분의 영상은 그냥 대부분 실제 작업하는 모습을 그냥 그대로 보여드리려고 하는데요. 이게 또 여자가 나왔네요. 이게 그때 다릅니다. 얘가 인식하는 게. 아무래도 이게 이런 경우가 생기는 현상이 제가 보기에는 이 로라 파일에 확장자나 이렇게 모델들을 만드시는 부분이 여성분이 압도적으로 많으세요. 이나 이런 데 가보면은 표현하는 게 아무래도 여자분들이 아름다우시니까 여자분들의 모습으로 나타내는 부분이 굉장히 많더라고요. 이게 가끔 보다 보면은 잘 나오다가도 앞에서는 남자가 나왔는데 다시 똑같은 프롬프트를 했는데도 여자가 나오고 여자라는 부분이 내용이 없는데도 불구하고 그렇습니다. 그래서 아이돌을 빼버리면은 그렇게 될지 얘기. 그래서 다시 한번 하는 모습까지는 연출이 잘 되는데요. 잘 생성을 해주는데 남자라는 부분이 자꾸 잘 안 나옵니다. 근데 제가 느끼는 거는 이걸 작업을 하다 보니까 어떤 부분이 있느냐면은 저장을 하고 왜 이렇게 저장을 했느냐면은 잘 나오는 부분, 인식을 잘하고 잘 나오는 부분을 이렇게 지금은 또 이제 남자로 나오거든요. 그러니까 그때 인공지능이 약간씩 다르기는 한데 아까 방금 설명을 드렸던 것처럼 이 내용들이 아무래도 대부분 그 모델을 개발하시는 분들이 이 여성분들을 위주로 해서 하는 경우가 굉장히 많으신 것 같아요. 그래서 알고리즘이나 이런 특징을 묘사하는 부분이 남자 부분을 내 어떤 뭐 근육맨이나 슈퍼맨이나 이렇게 해서 묘사하는 모델의 숫자에 비해서 여성의 아름다움을 표현하는 이 모델들이 압도적으로 많은 것 같습니다. 그 비율은 뭐 정확히 모르지만 제가 언뜻 생각하기에는 거의 한 9대1 정도 되지 않느냐. 대부분이 여기 이제 소위 말해서 같은데 가보시면은
대표적으로 이 가장 잘 나온 인기 있는 부분의 사진이라고 해서 이렇게 나와 있습니다. 그러면은 여기에 지금 이분만 이 이미지인데 이분이라고 하니까 표현이 뭐한데 이 사람만 이 이미지만 남자고 대부분 여기서 쭉 내려가셔서 보시면은 여성들이 압도적으로 많습니다. 여성을 이미지를 돼 있는 부분이 굉장히 많으세요. 남자가 나오는 부분은 많지가 않습니다. 이게 보시면 아시겠지만은 거의 여성이죠. 그것도 특히 만화 캐릭터나 아니면 또는 실사 사진들도 대부분이 이렇게 여성들입니다. 아마 제가 생각하기에는 9대1도 더 되는 것 같네요. 실제로 보니까. 그러다 보니까 여기 이제 이런 남성분들 블루보이스 이런 게 있는데 많지가 않습니다. 실제로. 그래서 이게 인공지능이 제일 부분의 모델들이 여성을 표현하는 쪽으로 이렇게 좀 알고리즘이 짜진 게 아닌가 하는 그런 느낌을 많이 받습니다. 이 캐릭터를 봐도 그렇고요. 그 다음에 셀럽들, 유명한 연예인이라고 하는 분들의 여기 가더라도 남성분들은 표현하는 부분이 많이 없어요. 그래서 저는 안 해봤는데 지금 시도해 보려고 하는 부분이 이 남자분들 휴 잭맨이라든가 이 피노치오 뭐 이런 남자들을 모델을 했는 걸 다운을 받아 가지고 별로 사용을 안 했는데 제가 이 컴퓨터가 용량이 제한이 돼 있어서 그래서 모델을 다운을 많이 못 받아 가지고 썼는데 지금은 이제 활용 방법을 조금 잔머리를 굴려서 제가 사용하는 게 있습니다. 여기 보면 스테이블 디퓨전 이 모델 모음이라고 해가지고 여기가 양이 제법 많습니다. 제가 모델을 다 이렇게 수집을 해서 다운을 받아 놓고 이미지 작업을 할 때만 여기에 모델을 많이 동시에 나오도록 탑재를 하려고 하니까 드라이브의 용량이 너무 과부하가 걸린 겁니다. 제가 256기가를 쓰고 있는데 다른 그 다운로드 폴드도 D 장치로 D 드라이브로 옮겼거든요. 그러니까 여기 공용 파일에서도 거의 내용이 없어요. 뭐 모든 문서라든가 작업한 내용 사진이라든가 이런 게 다 D 장치에 들어있고 C 장치에는 오직 운영 프로그램과 관련되는 부분만 있는데도 거의 한 30기가 정도밖에 여유분이 없는 상태입니다. 그래서 그 부분을 제가 이것 때문에 컴퓨터를 교체해야 되냐, 비디오 카드도 용량이 좀 작은 편이고 8기가니까 1060 시리즈입니다. 그러니까 오래돼서 일반 가정용에 비해서는 용량이 큰 편인데 워낙 그때 고사양으로 7년 전에 살 때 게이밍용 노트북을 제가 구매를 했었어요. 앞으로 오래 쓸 걸 감안해서 그래서 선택은 잘 한 것 같은데 이 지금 와서 보니까 C 드라이브의 용량이 그 당시에는 최고였는데 지금은 256기가니까 C의 용량이 부족한 거예요. 그래서 제가 궁리를 해낸 게 모델이 이렇게 많이 있을 필요가 없거든요. 실제로 전문적으로 이 이미지 생성하거나 이런 걸 하는 분이시면은 뭐 여기에다가 뭐 20개든 30개든 있는 대로 다 모델을 다운받아 가지고 이렇게 활용을 하시면은 좋을 텐데 저는 굳이 그럴 필요가 없으니까 지금도 여기 보면은 모델이 한 8개 정도 됩니다. 8개 정도 되는데 이 양이 어마어마하게 공간을 차지하기 때문에 제가 아까 전에 조금 전에 보여드렸던 것처럼 이 많은 양을 아직까지도 추가로 더 받아가지고 테스트해 볼 게 많거든요. 그래서 많이 사용하시는 이 오렌지 믹스 같은 거 이것도 약간의 미묘한 거에 따라서 거의 한 세 가지인가 네 가지의 모델이 있더라고요. 약간 라이트하고 무겁고 중간 정도 뭐 이렇게 해가지고 서너 가지가 있어서 있고 모델이 아주 많으세요 이게. 그래서 이걸 다 쓸 수가 없으니까 사용을 할 수가 없으니까 다운을 받아서 이제는 이 폴드에다가 드라이브에 모델 폴드에다가 보관을 해 놓은 다음에 이걸 다시 필요에 따라서 뭐 잠깐이면 되니까요. 복사하는데 D 장치에서 C 장치로 넘어가는데 오래 걸리는 게 아니니까 잠깐 복사를 해서 붙여넣기를 한 다음에 사용을 해보고 하고 그 다음에 다시 삭제를 하는 이런 방식으로 지금 운영을 하려고 합니다. 그래서 집에서 사용하시는 뭐 젊으신 분들 게임을 좋아하시는 분이어서 아주 고사양이 아니면 용량이 큰 게 아니라면은 이게 부족한 경우가 많으실 거거든요. 512기가 정도 드라이브가 되시는 분들은 뭐 모델을 갖다가 20개를 넣더라도 뭐 그게 20개면은 7기가를 하더라도 140기가 밖에 차지를 하지 않으니까 충분하실 텐데
제 같은 256기가 정도를 가지고 있는 여기에서는 그게 부족합니다. 그래서 잔머리를 굴려서 제가 생각해낸 방법이 굳이 그럴 필요가 없다. 많은 모델을 이렇게 제가 작업을 하는 것도 아니고 그냥 저거 하는 거니까. 또 만약에 여러분들이 쓰시더라도 전문적으로 작업을 하신다 손 치더라도 뭐 복사하고 붙여넣기 하고 삭제하고 하는데 이게 시간이 뭐 10분이 걸리고 20분이 걸리는 게 아니기 때문에 또 이걸 다시 시작을 해서 모델을 새로 적용시킨다 하더라도 몇 분이면 되기 때문에 다음 작업을 하실 때 이 모델로 작업을 할 거니까, 특히나 전문적으로 작업하시는 분들은 모델이 정해 있으실 거예요. 지금은 막 이래도 해보고 저것도 해보고 다양하게 응용을 하다 보니까 그런데, 실제로는 어떤 특정한 작업을 하고 이러실 때는 딱 그 이미지라는 게 막 모든 이미지를 다 하는 게 아니라 특화된 한 방향 작업을 할 때는 특정한 모델을 가지고 작업을 해야 제일 좋은 결과가 나오니까 그 부분만 탑재를 하셔가지고 복사를 해서 C장치에서 운영을 하시고 또 뒤에 있던 거를 옮겨서 작업을 하시면 되거든요. 제 생각은 그렇습니다. 근데 제 생각에는 그렇게 하면은 컴퓨터의 용량이 좀 모델이 시간이 경과됐던 9버전이다 오래된 버전이라고 하더라도 충분히 사용할 수 있지 않느냐. 이걸 가지고 전문적으로 작업을 하시는 분들은 이미 용량이 충분하고 최신의 비디오 카드도 올해 초에 갖다가 40 시리즈도 나왔다고 하니까 그 외에는 제가 잘 모릅니다. 비디오 카드나 이런 부분, 그래픽 카드나 이런 부분에서 잘 모르기 때문에. 근데 이 정도로 하시면은 제 생각에는 괜찮지 않겠느냐 싶습니다. 그래서 그것도 하나의 팁이라고 생각하시면은, 다른 쪽을 이제 다음 영상으로 준비하는 부분이 있어서 그거를 제가 저걸 하려고 했는데 급하게 하다 보니까 이거부터 먼저 하자 해서 지금 작업을 하게 된 겁니다. 오늘은 그냥 두서없이 막 프로페셔널하게 제가 작업한 게 아니라 그냥 옆에 계시는 친구분한테 제가 설명을 드리는 것처럼 그렇게 영상을 제작을 했으니까 짜임새가 부족하거나 좀 프로페셔널하지, 어차피 제가 프로는 아니기 때문에 프로페셔널하지 못하다고 해서 너무 나무라지 마시고, 성의가 없다고 생각하지 마시고, 오늘은 저보다 연세가 많으신 분일 수도 있고 또 이런 인공지능을 활용하시는데 조금 둔한 분도 계실 수 있기 때문에, 어두운 분도 계실 수 있기 때문에 저도 역시 아직 어둡습니다. 인공지능 GPT를 쓰는 거 보면 아셨겠지만은 좀 버벅거리는 것도 있고 질문을 좀 어색하게 하는 것도 있습니다. 그래서 그런 점이 그대로 여과 없이 이 인공지능 아재가 작업하는 모습을 이렇게 보신다고 생각하시면 되겠습니다. 예, 감사합니다. 그래도 이 내용이 제가 프로 어떤 유튜브가 아니기 때문에 어색하고 좀 부족하게 보이지만은, 새벽에 이걸 켜고 댓글 한 분을 위해서 이 영상을 만들고 있는 이 진정성만큼은 여러분들이 이해를 해 주셨으면 합니다. 예, 그럼 좋아요, 구독, 알림 해 주시고요. 제가 꼭 부탁드리고 싶은 것은, 이 내용이 도움이 되신다고 생각하시면은 여기에 관심 있는 주변의 분들한테도 많이 알려주셔서 같이 공유해 주시면 고맙겠습니다. 예, 감사합니다.